ఒక చిన్న పప్పీ ప్రతిరోజు ఒక ఫోటో స్టూడియో ముందు కూర్చుంటుంది. కుక్క ముఖం ఫ్లాష్ కెమెరా. అక్కడికి వచ్చే వాళ్లందరూ ఫొటోస్ తీసుకుని వెళ్ళిపోతారు. కాని ఈ పప్పీ మాత్రం కదలదు, చింతిస్తున్న ముఖం. ఒక రోజు స్టూడియో ఓనర్ గమనించాడు. ఇది ఎందుకు ఇక్కడే ఉంటుంది అని. ఆయన సీసీటీవీ చూశాడు, వీడియో కెమెరా. ఆ వీడియోలో ఒక చిన్న పిల్లాడు ఈ పప్పీతో కలిసి ఫోటో తీసుకున్నాడు. ఎరుపు రంగు హృదయం. పిల్లాడు నవ్వుతూ చెప్పాడు, "నువ్వు